เครื่องกรองน้ำ เครื่องอะไร ยกเว้นพระสงฆ์ท่าน ท่านจะมีค่ากรองน้ำ สำหรับโลกไม่มีนะ เครื่องกรองน้ำอย่างนั้นอย่างนี้ไม่มี แป๊บน้ำแป๊บอะไรก็ไม่มี แต่รู้สึกว่าแต่ก่อนไม่มี แต่ไม่เห็นคนดิ้นรนถึงขนาดทุกวันนี้ ทุกวันนี้มีทุกอย่าง แต่ดิ้นมากที่สุดเลย เพราะความมีนี่แหละ ความมีความอยาก ความทะเยอทะยานกัน เลยไม่ได้คิดอ่านว่า พากันคิดหรือยังว่าการความสะดวกนี้มันทบทวนดู มันสะดวกจริงๆ หรือลำบากมากกว่า มันน่าจะคิดกัน โบราณท่านว่าไง มักง่ายได้ยาก ภาษาอีสานเฮา มักง่ายได้ยาก ลำบากได้ดี นี่ พากันฝึกหัดตนเองใหม่นะ พ่อแม่พี่น้องของเฮาคนอีสานน่าจะคิดจะอ่านเด้ แต่พากันมักง่ายได้ยาก นี่แหละ พากันมักง่ายซะ เฮ็ดหยังมักง่ายหมด เพราะความสะดวกของมัน ความสะดวกก็คือความลำบาก สะดวกมากก็ลำบากมาก แต่เฮาสะดวกหลายก็ได้แฮ่งลำบากหลาย ซึ่งเพราะมีแต่เสียเงินเสียทอง ไม่ได้คิดกัน มีแต่ความมักง่าย มีแต่จ่ายแต่เรื่องเงิน เรื่องเงิน ผลสุดท้ายตำพริกก็ยังไม่เป็น อีสานเฮา ลูกหลานเฮาก็อย่าลืมเด้ ไปสอนลูกสอนหลานให้ตำพริกตำแจ่วใหม่เด้ เงินตายหมดเด้ จะหาตื่นบ่เข้าเรื่อง เฮ็ดกินเองมันสบายกว่า ความสะดวกก็ลำบากขนาดไหน อยู่ได้บางทีแต่น้อย มีแต่ขึ้นรถไปโรงเรียนนี่ มื้อใดเนาะ มื้อเช้าวานนี่ มื้อใดนะ มื้อเช้านี่เนาะ เว้า แต่น้อยเด็กน้อยมันสิเฮ็ดหยัง เฮ็ดอาหารให้พ่อแม่กินบ่เป็นเด้ มันจะถูกหมดแล้ว มีความสะดวก กระทำเพิ่นกล่าวไว้อย่างเดียว มักง่ายได้ยาก ลำบากได้ดี แน่ ไปแย่งมันเห็น มักง่ายเด้ ดูซุมื้อนี้แต่คนมักง่ายเนี่ย เต็มบ้านเต็มเมือง มีจริงๆ เนี่ยลำบากหลายเลย แต่ความสะดวกมากที่สุด มันก็ลำบากขึ้น ความสะดวกก็เป็นคู่กับลำบาก ความมักง่ายก็คู่กันกับความทุกข์ยาก นี่ เอา ธรรมเพิ่นกล่าวไว้ยันคิงนิ่งเลย ภาษาเรา ภาษาอีสานเฮาว่ายันคิงนิ่งเลย บ่มีตายตัวตลอด ถ้าพวกเฮาบรรดาพี่น้องของเฮาคนอีสานยังลืมเนื้อลืมตัว เฮาจะจนลงสิเด้ จะพากันร้องห่มร้องไห้เศร้าโศกโศกาเป็นหนี้เป็นสิน พะรุงพะรังอยู่นี่เด้ พากันทุกข์อยู่นี่ บ่แก้ไขปัญหาเจ้าของ อยู่จั่งใดกินจั่งใด ตามภาษาของเฮาพอเหมาะพอดี เอาหลวงพ่อไปมาอยู่นำกี่ปีกี่เดือน หลวงพ่อก็คนอีสาน พอได้คิดได้อ่าน เอาไปคิดนำกันบ้างสิ บ่ต้องมาเชื่อหรอก เอาไปคิดเบิ่งแหน่ มีตั้งแต่หนี้สิน บ้านฉันรุ่นมันจะมีจักกี่บ้านบ่มีหนี้สินนี่ ได้พอหาครัวเรือนอยู่นี่ แล้วอาจารย์บ่ได้เสียเลย เห็นไหม ความสะดวก แต่ก่อนเราก็เฮ็ดให้พอสมควร ดันสระน้ำนี่ก็เราก็กลางคนมาเฮ็ดให้ ที่เราไผก็ฮู้จักผู้เฒ่า พวกอยู่นี่ก็ฮู้จักทุกคน ทีแรกก็ พวกนี้เขาจะไปซาอุ มันไผจำชื่อบ่ได้ล่ะ ก็มาหาทางนี้ก็ถามว่าชาวบ้านอยากได้บ่ อยากได้ ก็เลยเอาให้ พอพ่อแม่ครูอาจารย์เพิ่นก็เลยพาไปเที่ยว เขาเรียกหลวงตา ทางนี้เรียกพ่อแม่ครูอาจารย์ เพิ่นพาไปเบิ่ง เพิ่นว่าสิเฮ็ดหยัง บ่ได้คิดว่าสิเฮ็ดหยังเด้ ก็หน่อยซื้อให้เขา ไว้สิเลี้ยงงัวเลี้ยงควายซื่อๆ สิเอาเงินบ่ เพิ่นว่า เฮาสิให้ สิเฮ็ดหยัง เฮาสิให้ มาถามชาวบ้านเพิ่นไหม เพิ่นว่า ก็ถามก็เอา ก็เลยบอกเพิ่น ผลสุดท้ายเงิน 300,000 เพิ่นให้มาก็บ่ได้ใช้ ก็มาล้อมฮั้ว เป็นกรประการแคบซาบจั่งใดบุนี่ นี่ได้อาศัยเห็นไหม เนี่ยใส่กับทั้งบ้านทั้งหลวงพ่อน่ะ สิว่าหลวงพ่อคนเดียวบ่แม่น คันหมู่เจ้าบ่เสียก็แปลว่าบ่ได้ผล มีหมู่เจ้าก็เสียด้วย ข้อยก็เว้าบอกหมู่เจ้าด้วย ว่าจั่งซี้ หมู่เจ้าก็เสียด้วย ผลสุดท้ายก็ได้ความสะดวกพอสมควร แต่อย่าเกินฐานะ มันสิเกินฐานะเด้ มันเลยเถิดที่ความอำนาจแห่งความอยาก บางทีบิณฑบาตจักหน่อยก็สิเทปูน มันเทไปเฮ็ดหยัง ยังบิณฑบาตดำๆ คาอยู่ เทแค่นั้นพอแล้ว อย่าไปเทอีกเด้อ เสียเงินเสียทองบ่เข้าเรื่อง มีแต่หลวงพ่อได้กั้นไว้ กั้นไว้ กั้นฝ่ายพระสงฆ์คือกัน จักจะว่าได้ลูกมัน โลกมันเจริญ อันนี้บ่ว่าเพิ่นว่าโต ต้องชอบ คันคนบ่มีธรรมเนี่ย จะบ่ใคร่ครวญเลย ต้องมัก เพราะความทุกข์บีบนี่ แต่คุณวลีเพิ่นยังว่า ภาษาอีสาน ความทุกข์ให้บังเกิดความจิต ว่าซั่น ความทุกข์ให้ลำบากลำบนเหลือเกิน การทำผิดคำสอนนักปราชญ์ ผิดซุมื้อนี้ ความฉลาดบ่มีเลย มีตั้งแต่เรื่องโลภ เรื่องโลภ เรื่องอำนาจกิเลส บ่งบอก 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 มีแต่ทำลาย ทำลาย ทำลายหมด พวกเฮาจะไปดิ้นหาอีหยังมากมายก่ายกอง ผู้หญิงซุมื้ออย่างมากอายุ 60 ปีก็ตาย อาจจะบ่ถึงนั้น มันบีบบี้สีไฟ เพิ่นว่า ภาษาอีสานเฮาบีบบี้สีไฟกันเลย ทั้งพ่อทั้งแม่ ทั้งลูกทั้งหลาน โอ้ เรามาคิดเบิ่ง เรามาฮ่ำฮ้อน ภาษาอีสานมาฮ่ำฮ้อนนี่ บีบบี้สีไฟดีเด้อซุมื้อ ก็สงสารอยู่ โอ้ย แบกกัน เป็นหนี้เป็นสินที่มันแขนอยู่ในหัวใจสมอง สมอง เฮ็ดจั่งใดจะปลดออก ความทุกข์ให้ แทงวิ่งเข้าไฟ บ่รู้จักแก้เจ้าของเลย อันนั้นเป็นความสะดวก เพิ่นมีเงินมีทอง เพิ่นสร้างฐานะเพิ่นแล้ว เพิ่นซื้อความสะดวก เพิ่นบ่เดือดร้อน เฮานี่ชาวไร่ชาวนาอยู่ตามภาษาเฮา จึงบอกป่าไม้ว่า พากันไปเห็นไฟไหม้วันใด ของเผา เขาเผาวันใด เขาจะปลูกบักเขือ ก็พากันเอาบักเขือไปเหน็บไปแหน่ พากันเที่ยวไปเที่ยวมาก็จะได้กินบักเขือแล้วว่า นี่เขาเรียกว่าสอนลูกหลาน ในการดำเนินชีวิต ก็เป็นธรรมอันหนึ่ง สมัยพ่อแม่ครูบาอาจารย์เพิ่นไปอยู่ป่าอยู่เขา ตั้งแต่ถากเสาก็ยังสอนเขา พ่อแม่ครูอาจารย์เห็นประวัติพ่อแม่ครูอาจารย์มั่น เพิ่นไปอยู่มูเซอก็บอกให้เขาปลูกบักอึ นี่เราสอนลูกสอนหลาน สอนมาพอสมควร สอนบรรดาพี่น้องทั้งหลายพอสมควร ก็พอได้ฟื้นตัวจักหน่อยหนึ่ง แต่นี่อย่าพากันประมาทนี่ เวลานี้กำลังเข้ามาทุกมุมเลย ความเจริญของโลก อย่าตื่น อย่าตื่น สู้ปลูกบักเขือกินเองบ่ได้นา สู้เฮ็ดอยู่เฮ็ดกินเองบ่ได้นา บ่มีหนี้มีสิน มีอยู่นำกันสนุกกว่าน่ะ มันแล่นที่ละมันเห็นเนี่ย ว่าบ่ทันสมัย มันทันหรือบ่ทันเดี๋ยวนี้ ถ้าบ่ทันสมัยก็มีความสุขเลยแหม อันนี้มันบ่ทันสิ มันบ่ทันเขา อย่าไปแล่นนำเขาเถอะ บ่ทันดอก ฐานะเฮาอยู่ตามฐานะเฮา อย่างวัดจั่งซี้ เฮาก็อยู่ตามฐานะเฮาจั่งซี้ เฮาหาเงินหาทองบ่เป็นก็อยู่จั่งซี้ นี่ คันสิว่าวัดเป็นตัวอย่างก็แม่น บ่เฮ็ด หลวงพ่อบ่เฮ็ด อย่าเอามาเด้อ คันหลวงพ่อยังมีชีวิตอยู่ ได้เขียนไว้คัก แล้วก็ถึงใจตลอด เบิ่งวันใดวันใดมีแต่เรื่องของโลกมาทับถมหมด สิห้ามจั่งใดโลกก็บ่รู้จัก คันว่า โอ้ย มันบ่สะดวก ความสะดวกมันเป็นจั่งใด เอา คันมีไฟฟ้าขึ้นมานี่ พระ แค่เห็นแสงไฟฟ้าเท่านั้น จิตคนมีกิเลสก็คึกคะนอง นั่น ฝ่ายพระเสียหมดล่ะ นี่ผมบอกเรื่องศีล ความละเอียดของสังวรศีล คือความสังวรของจิตของใจ เครื่องกระทบสิ่งแวดล้อมมันก่อขึ้นมา มันกวนขึ้นมาทุกสิ่งทุกอย่าง การถ่ายรูป การอิหยังทุกอย่าง ผู้หญิงมาถ่ายรูปกับผ้ากระโปรง พวกมันมีแต่เรื่องยั่วยวนหมด มีแต่เรื่องลบล้าง ลบล้าง ลบล้าง ทำลายศาสนา แต่เขาบ่ฮู้ที่ เขาก็ว่าเขาหาอยู่หากินตามภาษา เขาบ่ฮู้ว่าหยัง กิเลสสิฮู้ได้จั่งใด บ่ฮู้ นอกจากผู้มีธรรมเท่านั้นฮู้ เราก็พูดให้ฟังมื้อนี้ ไผมาก็เว้าให้ฟังอยู่ บ่เหมาะ เพิ่นเว้าก็บอกพระอานนท์ พระอานนท์ฉลาดในการปฏิบัติกับสตรี แต่บ่ได้ถูกสตรี นี่มาบวชนะ ไม่ใช่อยู่ในครอบครัวนะ บ่ใช่อยู่โลกอยู่สงสารนะ อย่ามามั่วกัน เพิ่นบอกชัดเจนในทางธรรมวินัย เดี๋ยวนี้ดื้อทุกด้านทุกประตู มีทั้งโทรศัพท์มือถือ มีหยังหมด ไอ้ที่นี่ให้ผู้หญิงมาเค้นของอีกด้วยซ้ำ หมดทุกอย่างเลย หมู่นี้มีแต่เรื่องยั่วยวน มีแต่เรื่อง สำหรับคนมีกิเลสนะ สำหรับคนมีธรรมจะไม่เสียหาย คนมีกิเลสบับใดก็บับนั่น บับใดก็บับนั่น แต่เจ้ามันบ่มีมันก็หา ตามันก็หา พอเห็นปุ๊บปั๊บ พลาดกันเท่านั้นเอง เบิ่งโลดกิเลสไผมี อันนั้นโลก เห็นไหม โลกมันฮ้อน เกินกำลังโลกก็ฮ้อน เห็นไหม เกินผัวหนึ่งเมียหนึ่งไปก็ฮ้อนนั่น ก็อำนาจตัวนี้มันเผาหัวคน บอกภาษาชัดๆ มันขวนขวายอยู่ทุกมื้อ หาอยู่หากินก็อำนาจตัวนี้ ขี่คออยู่นี่ นี่ก็บ่แม่นพระหลุดพ้นหรอก เว้าตามความจริงของกิเลส มันขี่หัวคน ขี่หัวทั้งผู้เว้าอยู่ล่ะ คันละบ่ได้ เป็นหยังจะบ่เข็ดกัน เฮ็ดให้มันถูกทางสักหน่อยสิ พระก็ยังมีหยังมาเนี่ย ไฟฟ้า เรื่องอยู่เรื่องกิน ทุกอย่างแต่งขึ้นมาทุกมุม บ่มีหยังกินแล้วก็แก่ไป แก่ไป คิดอ่านสักหน่อยได้ไหม มีกิน มีอยู่ มีกิน อดกิน อดเอา เฮาบ่ทุกข์เฮายาก พออยู่กินจั่งใดก็กินไป พอให้มันได้สร้างเนื้อสร้างตัวขึ้นสักหน่อยเนี่ย คันอดจั่งซี้ จึงเงินจะเก็บอยู่ อันนี้ก็เอามา อันนั้นก็เอามา อันนี้ก็เอามา อันนั้นก็เอามา ตั้งตัวบ่ได้เลย แล้วบ่มีทุนสำรอง จะเอาหยังมาสำรอง ข้อยว่าทุนสำรองซะ นี่ มันตั้งเนื้อบ่ได้ เวลาเจ็บป่วยมา โอ้ย ตาย บ่มีเงินเลย บ่มีเงินสิรักษาเจ้าของเลย นี่ถึงบอกว่ามันตั้งเนื้อตั้งตัวบ่ได้ เพราะวิ่งกับโลกจนเกินไป วิ่งกับสิ่งแวดล้อมจนเกินไป จนบ่มีเงินในเฮือนในซาน เฮือนหนึ่งสิมีเงินถึง 10,000 บาทนี่ก็ซั่งสิยาก บางเฮือนบ่มีจักสตางค์เลย หากินประจำมื้อประจำมื้อ นั่นแหละความทุกข์ให้บังเกิดความคิด การทำผิดคำสอนนักปราชญ์ บ่ฉลาด ความรู้บ่มี นี่ ฟังเจ้าคุณอุบาลีเพิ่นบอก นักปราชญ์คักๆ นี่ ไผอย่าเกินคำสอนนักปราชญ์นั่น นี่ มันความทุกข์บังคับ ทีนี้มันก็ดิ้นหาความสุขที แล้วก็ทำผิดคำสอนนักปราชญ์ด้วย มักง่ายได้ยาก ก็พากันแต่มักง่าย ลำบากได้ดีก็บ่เอา นี่สิว่าไง เอาพิจารณาตัวของไผของมัน แต่ละครอบครัว แต่ละหัวใจ แต่ละคนละคน มาแก้ไขตัวสิ นี่หลวงพ่อพูดให้ไปแก้ไขเจ้าของนี่ คันบ่แก้ก็ซ้ำเก่า พากันไห้อยู่นี่ละ พากันโศกปริเทวทุกขโทษ แหดแห้งหัวใจ จืดจาง มีแต่จิตใจแห้งแล้ง สร้างเนื้อสร้างตัว ลำบากได้ดีเด้ ดูสิพระพุทธเจ้า ดูสิเพิ่นสร้างเป็นพระโพธิสัตว์ ก็ดูสิประวัติเพิ่นอย่าง เพิ่นสิตรัสรู้สลบสลายจักเท่าใดเทื่อ บ่เห็นผู้ใดไปเกี่ยวข้องเพิ่น เพราะแม่นพระอาจารย์หนังมื้อ หลวงปู่ขาวสิ อย่างนักปราชญ์เพิ่นนั่งจนแอวแข็ง อันนี้เฮ็ดหยอกๆ มีแต่เฮ็ดพอหยอกๆ คันว่าพุทโธก็บ่มีสนใจหยัง เว้าบ่มีสนใจ มีแต่จ่อ นั่นแหละใจจิต ใจจืดใจจาง มีแต่อำนาจของความโลภ ความโกรธ ความหลง ดึงหนีหมด ดึงลงทะเล บ่เข้ามา มันบ่เข้ามาในเจ้าของ บ่เอาบุญเข้ามาในหัวใจเจ้าของ ความขยันหมั่นเพียรในทางที่ชอบ นั่น ก็เบิ่งแต่ว่าเฮ็ดการเฮ็ดงานในวัดก็ดี บ่เอา เดี๋ยวมาเอาในเตือนเอา อยากถางถางไป ป่าอยากรกรกไป นี่ยังบ่ทันได้คิดได้อ่าน ต้องคิดต้องอ่าน ต้องใคร่ครวญก่อนจะเฮ็ดหยัง ต้องถามหั้นถามนี่ นี่ มันชินนิสัยมานี่ มาแก้ คันบ่แก้บ่ได้ แก้บ่ได้ คาคอต้องแต่ง ว่าพระอาจารย์มั่นเพิ่นว่า แก้บ่ตก คาพกเจ้าไว้ แก้บ่ได้ คาคอต้องแต่ง นี่ คาอยู่หั่นแหละ สังขารนี่ เวียนตายเวียนเกิด เวียนเอากำเนิดในภพทั้งสาม ภพทั้งสามเป็นเฮือนเจ้าอยู่ มันหยังล่ะ ภพทั้งสาม กามภพ รูปภพ อรูปภพเนี่ย เกิดอยู่นี่ ตายอยู่นี่ แก่อยู่นี่ ฮ้องไห้อยู่นี่ บ่แก้เจ้าของ ไผอยากแก้ แก้เด้ นี่บอก เอาไปคิด อย่าจะมักง่ายเด้ ได้ยาก คำเดียวพอ อดโลด ไผอยากหาอย่างนี้ มี 10 บาทก็แบ่ง อันเรื่องทานนั่นมันเฉลี่ยเจือจานกันแล้ว อยู่เฮือนอยู่ซาน อย่าประขูดเนื้อเสียหนังกันเลยเถอะ ก็จะครอบครัว อยู่เฮือนเฮาพออยู่พอกินก็แบ่ง มี 10 บาทก็แบ่งซะ สักบาทหนึ่ง ทั้งครอบครัวมันเป็นจั่งใด ความเดือดร้อน ทานก็คือการเฉลี่ยเจือจาน อยู่ในครอบครัวก็สร้างความร่มเย็นให้ครอบครัว จากนั้นแล้วก็จิตใจมันนั่นใสดอกสิ มันมีอยู่มีกิน คอยอดคอยออม คอยอดสายเงี่ยน ยังสิได้ตอนค่ำ ภาษาอีสานเฮา บ่อดเดี๋ยวนี้ บ่อด บ่อด เพราะเครื่องอำนวยความสะดวก อันนั้นพึด อันนี้พึด จ่ายปุ๊บ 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 ผลสุดท้ายเฮ็ดปลาแดกก็บ่เป็นซุ หมด จะว่า อันใดก็น้ำปลา น้ำปลา ก็เลยเขาเอาขี้ยัดใส่หั่นก็ไม่กินบ่ฮู้ เขาก็จะว่าเจ็บๆ ในมัน มีแต่ซื้อ แต่ซื้อ แต่ผู้อื่น คนเมืองนอกเขาว่าทำกินอร่อย คนเมืองไทยเคยกิน เขาย่านเขาเอาขี้ยัดใส่น้ำปลา เขามาขายกันหู อ้าว เขาก็เอาไปคิดเด้ บางทีเขาเฮ็ดมันสีแดงๆ เนี่ย เขาเฮ็ดหยังใส่หั่นบุ มาขาย เขาย่านมันเป็นจั่งซั้นนะ ยังเตือนลูกเตือนหลานมื้อนี้ เตือนได้กินนี่ เตือนบรรดาพี่น้องทั้งหลาย พอมีบุญมีคุณกับเรา เราคิดถึงนี่ เราพูดถึงบุญคุณ มื้อวานนี่ไม่ใช่เล่น เราจึงเกื้อกูลทุกอย่าง ก็คิดเห็นบุญคุณ เมื่อใดที่เราพอทำได้ จึงพูดเตือน จึงบอกสอน สอนเอาไปคิดไปอ่าน อย่าเลยเถิดเด้ ทางพาว่ามันไปบ่แฮงเลย วัดหลังนี้ข้อยแม่นเอาไฟฟ้าเข้ามาหมด ข้อยบ่สอนเลย หมด มันสอบสะดวก จักหน่อยคันแม่นเอาน้ำมาให้กินนี่ เฮาสิกรองน้ำเป็นบ่เป็น กิเลส อันนั้น กิเลสขัดธรรม กิเลสลบล้างธรรม มีแต่กิเลสอย่างเดียวนี่ล่ะ เผาผลาญหัวมนุษย์อยู่เวลานี้ สิแก้ไขก็แก้กิเลสด้วยธรรม ความขยันก็แก้มัน ความอดทนแก้มันเข้าไป คิดอ่านก็อด บ่แม่นอดซื่อๆ คิดอ่านน่ะ โอ้ อันนี้เฮาลำบากนี่เพราะเฮามักง่ายเด้ เฮ็ดหยังก็บ่ มีตั้งแต่คันว่าเงินนี่ก็จ่ายวับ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  บ่คิดบ่อ่าน บ่ยับยั้ง บ่มีความยับยั้งชั่งตัวเลย เนี่ย บ้านเมืองสิค่อยไป ค่อยไป มันเล็กๆ น้อยๆ ถอยลงไป ถอยลงไป บ่แม่นคำสอนนี่คือเก่า คนขยันหมั่นเพียรก็ดีคือเก่า คนซื่อสัตย์ก็ดีคือเก่า นี่คนบ่ทะเลาะเบาะแว้งกันก็ร่มเย็นคือเก่า คือเก่า มีแต่พวกเรามาเกิดมา มาเอาเปรียบเอารัดกัน ทุกด้านทุกมุม หาวิธีที่จะเอาชนะกัน บ่มีไผชนะไผดอก มีแต่ทำบาปทำกรรมในสิ่งที่บ่ควรทั้งนั้นแหละ หาวิธีเอาเปรียบเอารัดคนอื่น ผลสุดท้ายก็บ่พ้นผู้อื่นเอาเปรียบเอารัดเจ้าของคือเก่า เพิ่นยังว่ามีความสัตย์ซื่อกัน มีความเอ็นดูกัน มีความสงสารกัน มีความเกื้อกูลกัน ใจเขาใจเรา อย่าดูถูกดูแคลน แม้แต่คนทุกข์เขายาก เพิ่นก็บ่ให้ดูถูกดูแคลน แม้สัตว์เดรัจฉานก็บ่ให้ดูถูกดูแคลน เขาก็หากินตามฐานะของเขา หันใช้เป็นธรรมมันเป็นนะ มันจะนิ่มไปหมดเลย เขาดูถูกเพิ่น เพิ่นก็บ่ดูถูกเขา ไปดูถูกหยัง คิดขึ้นมามันก็เศร้าหมอง สกปรกหัวใจ มันมีเพิ่นก็พยายามอดทนเอา มันเป็นเรื่องกรรมของเขา กรรมแต่ละคนละคนมันบ่คือกัน เกิดขึ้นมาสิว่าไง นี่เราพูดให้ฟัง เท่านั้นนะ สิทำบัตร